ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟัง อยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม จงได้บังเกิดแก่ป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดา ป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊าตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับทุกท่านเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันปุธตี้ 3 เดือนพฤษภาคม พุทธศักราช 2566 วันนี้เป๋นวันเดือน 8 เหนือ ขึ้น 14 ค่ำ พร่ำว่าเป๋นวันปุธ เป๋นวันโกน วันพูกนี้เป๋นวันพระ เป๋นวันศีล วันพูกนี้เป๋นวันเดือนเป็ง วันพูกนี้เป๋นวันเดือน 8 เป็ง วันนี้เป๋นวันโกน วันพูกนี้เป๋นวันพระ เป๋นวันศีลเน่อ ศรัทธาญาติโยม ตี 5 กับ 11 นาที บางท่านก็ลุกมาแล้ว บางท่านก็ก่ำลังนอนอยู่ก็มี เปิดวิทยุฟังรายก๋าน บางท่านลุกมาตั้งเมื่อตี๋ 2 ตี๋ 3 ฟังรายก๋านก่อนหน้าตี้จบไปตะกี้ รายก๋านตี้จบไป เป๋นรายก๋านมรดกธรรมปื๊นเมือง เตสน์เตสนาธรรม นำเสนอจัดรายก๋านโดยพระครูสังฆรักษ์ธนอัตร รัตนสิริ วัดหริการาม ตำบลต้นธง อำเภอเมือง จังหวัดละปูน ก็จบไป ทุกวันปุ๊ด เวลาตี๋ 3 เกิ่ง จ๋นเถิงเวลาตี๋ 4 กับ 56 นาที เวลาตี๋ 5 ก็มาปะกับอาตมาภาพ รายก๋านเสียงธรรมแสงอรุณ อาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลาย เป๋นประจ๋ำทุกวันจั๋นทร์ วันปุ๊ด แล้วก็วันพฤหัสบดี เวลาตี๋ 5 เถิง 6 โมง ถ้าเป๋นวันก๋านแล้วก็วันศุกร์นี่ก็มีพระคุณเจ้ารูปอื่นต๋นอื่น วันเสาร์วันติ๊ดก็มีรูปอื่นต๋นอื่น วันก๋านต้านสาธิต ธีระปัญโญ วันศุกร์ต้านพระครูชลทานพิทักษ์กับต้านอาจ๋ารย์ไมตรี ขเวสโก วันเสาร์ก็เป๋นธรรมะภาคภาษาปากะยอ แล้วก็ต้านมหาสมชาติ วัดหนองยาว อำเภอเวียงป่าเป้า ในวันเสาร์ ต้านมหาสมชาติ นันทธรรมิโก ถ้าเป๋นวันติ๊ดก็ต้านพระครูวรธรรมนาถกับต้านอาจ๋ารย์วรรณชัย ชยานันโท ก็สุดแล้วแต่ว่ารูปใดต๋นใดเปิ้นสะดวก บางต๋นเปิ้นติดธุระ ต๋นนั้นว่างก็นิมนต์แตน ถ้าติดธุระตึงสอง ก็เอาเทปธรรมะเปิดหื้อญาติโยมได้ฟัง ญาติโยมตังหลาย หมู่เฮาได้จื้อว่าเป๋นนักปฏิบัติธรรม นักปฏิบัติธรรมก็คือว่าเจ๊ามาเฮาก็ได้อาบน้ำฟังธรรม เฮาได้ไหว้พระสวดมนต์ เฮาได้นั่งสมาธิแผ่เมตตา กำว่าปฏิบัติธรรมนั้นมีความหมายกว้าง ตี้ว่ามีความหมายกว้างก็เพราะว่ากำว่าธรรมะ โดยความหมายแล้ว กิ๋นความกว้างนักเลย จะหมายเถิงสิ่งตี้ดีงาม สิ่งตี้นำไปสู่ความสุขก็ได้ ความหมายของกำว่าธรรมะนี่ หมายเถิงสิ่งตี้ดีงาม หมายเถิงความจริงตี้นำไปสู่ความป๊นตุ๊กข์ก็ได้ ปฏิบัติธรรมก็อย่างเดียวกั๋น ญาติโยม มีความหมายใหญ่ๆ อยู่สองอย่าง อันนึ่งคือก๋านปฏิบัติต๋ามทำนองครองธรรม อย่างก๋านหื้อตานฮักษาศีล บ่เบียดเบียนใผ มีความซื่อสัตย์สุจริต ประกอบสัมมาอาชีพ รวมไปจ๋นเถิงก๋านฝึกจิตฝึกใจ๋ หื้อมีคุณภาพจิตตี้ดี มีเมตตากรุณา มีความเอื้อเฟื้อเผื่อแผ่ บ่หันแก่ตั๋ว อันนี้ฮ้องว่าปฏิบัติต๋ามทำนองครองธรรม คือก๋านฝึกก๋ายฝึกวาจ๋าใจ๋หื้องดงาม ประกอบไปด้วยคุณธรรม กำว่าคุณธรรมก็เป๋นจุดมุ่งหมายของก๋านปฏิบัติธรรมในความหมายแรก คือก๋านฝึกหัดขัดเกลาหื้อเกิดคุณธรรม มีจีวิตต๋ามทำนองครองธรรม เป๋นเรื่องตี้ญาติโยมคนเฮาปฏิบัติกั๋นทั่วไป ตื่นตั้งแต่เจ๊าขึ้นมา ญาติโยมก็ได้ฮับฟังธรรมะ ได้ไหว้พระสวดมนต์ ตื่นเจ๊าขึ้นมาลุกนึ่งข้าว เกียมครัวเกียมของใส่บาตร อย่างนี้ฮ้องว่าเป๋นก๋านปฏิบัติธรรมเหมือนกั๋น ก๋านหื้อตาน ก๋านฮักษาศีล ก๋านมีจิตอาสา ก็ฮ้องว่าเป๋นก๋านปฏิบัติธรรมในความหมายแรก ความหมายตี้สอง ญาติโยม ปฏิบัติธรรมหมายเถิงก๋านปฏิบัติเปื้อหื้อเข้าเถิงสัจธรรมความจริง คือทำหื้อเกิดปัญญา เกิดความเข้าใจ๋ความจริงอย่างรอบด้านลึกซึ้ง จ๋นกระทั่งหันว่าสิ่งตังหลายตังปวงนั้น บ่สามารถตี้จะยึดมั่นถือมั่นได้ เพราะอะหยัง เพราะทุกอย่างล้วนกฎ อยู่ในกฎไตรลักษณ์ อยู่ในกฎธรรมชาติ ทุกอย่างตกอยู่ภายใต้สามอย่างนี้ เปิ้นฮ้องว่ากฎไตรลักษณ์ กฎไตรลักษณ์คืออนิจจัง ทุกขัง อนัตตา เมื่อจิตของเฮาได้หันความจริงอย่างนี้ หันความจริงอย่างแจ่มแจ้ง จิตก็จะเริ่มปล่อยวาง จิตก็เป๋นอิสระหลุดป๊นจากความตุ๊กข์ ความตุ๊กข์บ่สามารถจะเกาะเกี่ยวครอบงำ หรือทำหื้อจิตหวั่นไหวได้ อันนี้หมายเถิงความตุ๊กข์ตี้เป๋นตุ๊กข์ในอริยสัจสี่ มีความสัมพันธ์กับตุ๊กข์ในลักษณะไตรลักษณ์ คือสภาวะตี้บ่อาจทนอยู่ได้ด้วยตั๋วมันเอง สภาวะตี้บีบคั้น แล้วก็สร้างความขัดแย้งหื้อเกิดขึ้นแก่ผู้ตี้ยึดถือ เมื่อบ่ยึดถือมัน มันก็บ่สามารถจะบีบคั้นคนเฮาหื้อตุ๊กข์ได้ ก๋านปฏิบัติธรรมในความหมายนี้เน้นตี้ภาวนา โดยเฉพาะวิปัสสนากรรมฐาน เปื้อหื้อเข้าเถิงความจริงของก๋ายใจ๋ ซึ่งบ่ได้แยกออกจากความจริงสรรพสิ่งรอบตั๋ว ปฏิบัติธรรมในความหมายนี้ คนเฮาเข้าใจ๋กั๋นน้อย แล้วก็ปฏิบัติกั๋นน้อย แต่มันเป๋นสิ่งสำคัญญาติโยม คนเฮาในฐานะตี้เป๋นจาวพุทธ เป๋นนักศีลนักบุญ เฮาตังหลายต้องเริ่มต้นจากก๋านปฏิบัติต๋ามทำนองครองธรรม มันเป๋นเรื่องของโลกิยะ คือเมื่อทำดีก็ได้ดี เฮาทำดีเฮาก็ได้รับคำชื่นชมสรรเสริญ มีชีวิตตี้ผาสุก บ่มีศัตรู๋ บ่ต้องระแวง มีแต่มิตรตี้ดี เพราะเฮาทำความดี เฮามีคุณธรรม นะ แต่เต้าอี้บ่ปอ ญาติโยม บ่ปอ เฮาก็ต้องก้าวมาสู่ก๋านปฏิบัติธรรมในความหมายตี้สอง คือก๋านปฏิบัติหื้อเข้าเถิงความจริง ซึ่งจะทำหื้อจิตของเฮาเนี่ย เถิงสภาวะตี้เป๋นโลกุตตระ คือบ่หวั่นไหวกับกำตังหลายตี้มากระทบ บ่ว่ากำดีกำฮ้าย กำสรรเสริญชื่นชม กำนินทาว่าร้าย แม้กระทั่งลาภสักการะตี้เกิดขึ้น รวมเถิงบ่ติดในความดีตี้ทำ คือทำดีแต่บ่มีคนหัน เฮาก็บ่ต้องเป๋นตุ๊กข์ ทำดีแล้วบ่มีใผสรรเสริญ เฮาก็บ่ต้องเป๋นตุ๊กข์ อันนี้ฮ้องว่าบุญเหนือบุญ นะ เหนือบุญเหนือบาปไปเลย ญาติโยม ก๋านปฏิบัติธรรมในความหมายตี้เป๋นก๋านเข้าเถิงสัจธรรมนี่ ต้องอาศัยก๋านผ่อหื้อหันความจริง ความจริงบ่ใจ้เรื่องตี้ต้องกึ๊ดเอา หรือว่าเฮาฟังเขาเล่า หรือว่าเฮาได้พิจารณาเดา เฮาต้องหันคนเดียว นะ หันได้อย่างใดญาติโยม ก็หันจากก๋านตี้เฮามาเจริญสติ เจริญสติผ่อก๋ายผ่อใจ๋ หันก๋ายอย่างตี้มันเป๋นไป หันใจ๋อย่างตี้มันเป๋นไป ต๋อนตี้ยังบ่หันนี่ ญาติโยม ต๋อนตี้เฮายังบ่หันอย่างตี้มันเป๋นเนี่ย เฮาก็กึ๊ดว่าก๋ายตั๋วนี้เป๋นของเฮา กึ๊ดว่าจิตตั๋วนี้เป๋นของเฮา เวลาเฮาทำอะหยัง เฮาก็จะมีตั๋วต๋นขึ้นมา ตั๋วกู ตั๋วฉัน มันเกิดขึ้นมา แล้วก็ยึดเป๋นเจ้าของ เวลาตี้เฮาเตียว เวลาตี้เฮาเดิน ก็มีความสำคัญมั่นหมายว่าตั๋วเฮาเดิน ตั๋วเฮาเตียว ตั๋วฉันเดิน เวลาเฮากึ๊ดก็มีความสำคัญว่าตั๋วฉันนั้นกึ๊ด อันนี้ฮ้องว่าบ่ได้หันอย่างตี้เป๋น นะ คือยังมีก๋านสร้างภาพความเป๋นตั๋วต๋นขึ้นมา เป๋นเจ้าของขึ้นมา แต่ทันทีตี้เดินอย่างมีสติ อันนั้นบ่ใจ้เฮาเดิน แต่เฮาจะหันว่าตี้เดินนั้นคือตั๋วฮูป คือตั๋วก๋าย เมื่อเฮากึ๊ดแล้วก็มีสติหันความกึ๊ด ก็จะหันต่อไปว่าสิ่งตี้กึ๊ดน่ะบ่ใจ้เฮากึ๊ด เป๋นนาม เป๋นก๋านกระทำของนาม คนเฮามีสองอย่าง คือมีฮูปกับนาม ท่านผู้ฟังญาติโยม ก๋านเจริญสติจะจ้วยหื้อเฮาได้หันความจริงอย่างนี้ แต่ก่อนเวลาทำอะหยังก็ฮู้สึกตั๋วว่าตั๋วเฮาทำ นะ ทำตลอดเวลา แต่บ่กองมีสติ มันก็กระเทาะเอาความเป๋นตั๋วเฮาออกไป หันเป๋นสอง คือเป๋นฮูปกับนาม ญาติโยม ครูบาอาจ๋ารย์เปิ้นใจ๊กำว่าถลุง ญาติโยมจั้งเกยได้ยินเปิ้นถลุงทองก่อ ปกติกำว่าถลุงเนี่ย เฮาใจ๊กับแร่กับทอง ต๋อนใหม่ๆ แร่เนี่ยมันเป๋นก้อน มันผสมกับวัสดุอย่างอื่น ผสมกับดินกับหินกับทราย แต่บ่กองถลุงมัน มันก็แยกออกมา อันนั้นเป๋นเหล็ก อันนั้นเป๋นดีบุก อันนี้เป๋นทอง แยกออกเป๋นส่วนๆ หื้อเฮาได้หัน นะ บ่ใจ้เป๋นดุ้นเป๋นก้อนนะ ญาติโยม มันอยู่ตวยกั๋น ก๋านเจริญสติทำหื้อเฮาเนี่ยพิจารณา ทำหื้อจิตของเฮาหันทะลุตั๋วต๋นเข้าไป ตั๋วต๋นตี้มันสร้างขึ้นมา ตี้มันติด ตี้มันอยู่ตวยกั๋น บ่ฮู้กี่ภพกี่จาติ จ๋นกระทั่งเฮาได้หันความจริงตี้มีอยู่ดั้งเดิม คือก๋ายกับใจ๋ ฮูปกับนาม อันนี้คือเบื้องต้นของก๋านหันความจริง ซึ่งถ้าเฮาหันความจริง เฮาก็จะหลุดป๊นจากภาพตั๋วต๋นตี้เฮาสร้างขึ้นมา ตั๋วต๋นตี้มันบ่ใจ้ความจริง แต่มันเป๋นจิตปรุงแต่งขึ้นมาโดยตี้เฮาบ่ฮู้ตั๋ว แล้วเฮาก็เลยเหมารวมคลุม เหมาคุมเอาว่าเฮาเป๋นของมัน มันเป๋นของเฮา อันนี้ฮ้องว่าความหลง หรือว่าอวิชชา คือความบ่ฮู้ เพราะบ่มีสติ สตินี่เป๋นกุญแจนำไปสู่ความจริงตี้จะไขเข้าไปเป๋นจั๊นเป๋นจั๊น เป๋นกุญแจดอกแรกตี้ไขไปหื้อเฮาได้หันความจริงของฮูปกับนาม ต่อไปจะหันว่าฮูปก็ดี นามก็ดี สองอย่างนี้ล้วนบ่เตี้ยง เปลี่ยนแปลงอยู่ตลอด แล้วมันก็มีภาวะตี้บีบคั้นอยู่ตลอดเวลา ตั๋วมันเองก็ถูกบีบคั้นไปตวย แล้วก็บีบคั้นคนตี้ยึดถือมันเข้าไปแถม ก๋ายนี้ถูกบีบคั้น คือว่าเต๋มไปด้วยความตุ๊กข์ ญาติโยมนอนเฉยๆ ก็เป๋นตุ๊กข์ นั่งเฉยๆ ก็เป๋นตุ๊กข์ นั่งอยู่สักพัก เฮาก็ฮู้สึกเมื่อย เฮาฮู้สึกเมื่อย เฮาจะต้องขยับ นอนอยู่สักกำ ก็ฮู้สึกว่าเบื่อ ก็ต้องลุกขึ้นมา อยากเดิน เดินเมินๆ ก็เมื่อย อยากนั่ง ญาติโยม จากนั่งก็มาเป๋นว่าเซาะนั่งเก้าอี้ นั่งอิงฝา นั่งเก้าอี้ นั่งอิงฝา ก็ว่าสบายแล้ว แต่นั่งไปบ่กี่ชั่วโมงก็ฮู้สึกว่าเมื่อย กำนี้ก็อยากจะเอนตั๋วลงนอน นอนแล้วกึ๊ดว่าสบาย บ่กองนอนผ่านไป 6-7 ชั่วโมง อย่างเฮานอนกั๋นตั้งแต่ตะคืน ตื่นมาเจ๊านี้เฮาก็ลุกมามะ นะ ญาติโยม นะ ขยับเพราะอะหยัง ตื่นเพราะอะหยัง เพราะมันมีตุ๊กข์แฝงอยู่ มันถูกบีบคั้นด้วยเหตุปัจจัยต่างๆ คนเฮาเวลานอนก็ต้องขยับเป๋นระยะระยะ เปลี่ยนท่าพลิกตั๋ว เนี่ย จะฮู้ตั๋วหรือบ่ฮู้ตั๋ว นั่นก็แถมเรื่องนึ่ง ญาติโยม หันฮูปอย่างใด หันนามอย่างนั้น คือหันว่ามันเปลี่ยนแปลงอยู่ตลอดเวลา เมื่อหันแล้วก็เกิดปัญญา เมื่อมีแล้วก็เกิดปัญญา เมื่อปัญญาเกิดขึ้นไปเถิงจุดนึ่ง มันก็ละก็วาง บ่ยึดติด บ่ถือมั่น บ่แบกไว้ อันนี้คือความหมายของกำว่าหันความจริง เมื่อหันความจริงแล้วก็ปล่อยวางได้ ฉะนั้นก๋านหันก็เลยเป๋นเรื่องสำคัญ เฮาต้องฝึกเป๋นผู้ฮู้ผู้ดู ฝึกเป๋นผู้หันอย่างสม่ำเสมอ ทีแรกก็หันด้วยสติ ต่อมาก็หันด้วยปัญญา ก๋านตี้เฮามาเจริญสติ ก๋านทำพระกรรมฐาน มาฝึกมาหัน ครูบาอาจ๋ารย์บางท่านเปิ้นก็เปรียบเหมือนเฮามาดูละคร เนี่ย ดูละครโรงนึ่ง มันอยู่ในใจ๋ของเฮา นะ ใจ๋ของเฮาเป๋นเวทีละคร เป๋นเวทีก๋านแสดง มีพระเอก มีนางเอก มีผู้ร้าย ผลัดเปลี่ยนเวียนกั๋นมาแสดงบทบาท เฮาก็เพียงแค่ดูเฉยๆ แล้วก็หันว่ามันบ่มีตั๋วละครตั๋วไหนตี้จะเตี้ยงแต๊แน่นอน สับเปลี่ยนกั๋นมา ผลัดเปลี่ยนกั๋นไป แล้วตี้จริงตั๋วละครเหล่านี้ล้วนเป๋นสิ่งสมมุติ เป๋นบทบาทสมมุติขึ้นมาทั้งนั้น เหมือนกับนักแสดง เมื่อลงจากเวทีก็ทิ้งบทบาทก๋านแสดง เฮาฝึกเป๋นผู้ดู โดยตี้เฮาบ่มีปฏิกิริยาอะหยัง แต่ก่อนหน้านี้เฮาบ่ได้เป๋นผู้ดู เฮาเข้าไปเล่นเลย เฮาโดดเข้าไปเล่น เฮาโดดเข้าไปแสดงเสมือนว่าเป๋นตั๋วละครตั๋วนึ่ง หรือบ่อั้นก็ไปอินกับตั๋วละครนั้น ดูก็บ่ดูบ่ดาย ไห้ตวย เกียดแค้นตวย เสียใจ๋ไปกับนางเอกพระเอก นะ ไปโขดไปแค้นกับตั๋วอิจฉา ทีนี้เฮามาฝึกเป๋นผู้ดู ดูโดยตี้บ่ตัดสิน บ่มีปฏิกิริยากับสิ่งตี้หัน มีคนเปิ้นเปรียบเทียบไว้จัดดีว่าก๋านดำเนินชีวิตเหมือนกับก๋านผ่อกระแสน้ำตี้ไหลผ่าน ญาติโยม ว่างๆ มีเวลา ญาติโยมก็ลองนั่งดูกระแสน้ำตี้ไหลผ่าน จะเป๋นแม่น้ำลำคลอง นะ หรือว่าเป๋นแม่น้ำอันใดก็แล้วแต่ ศรัทธาญาติโยม แม่น้ำตี้ไหลผ่าน ผ่อสักบึด นะ บางครั้งกระแสน้ำตี้ไหลผ่านก็มีเศษใบไม้ เศษขยะ บางเตื้อก็มีเศษสวะ เศษหมาเน่า เศษตะจอกตะแหนลอยมา เฮาหันมันผ่านแล้วก็ผ่านไป บางครั้งก็หันเรือลำน้อย เรือลำใหญ่ ผ่านแล้วผ่านเลย หันคนตี้อยู่บนเฮือ มีตึงคนขาวคนดำ มีตึงแม่ญิงป้อจาย มีตึงละอ่อนคนใหญ่ มีตึงคนสวยคนหล่อ มีตึงคนขี้เหร่ มีตึงคนดีคนฮ้าย มาแล้วก็ผ่านไป ก๋านผ่อชีวิตแบบนี้ มันทำหื้อจิตของเฮาบ่เป๋นตุ๊กข์ไปกับสิ่งต่างๆ ตี้เข้ามาในชีวิต แต่ก่อนเนี่ย บ่ใจ้หันบ่ดาย หันบ่ปอคว้าเอามา หยิบฉวยเอามา มายึดติดในใจ๋ บางทีก็หยิบเอาหมาเน่ามากอดไว้ บางทีก็หยิบเอาขยะมากอดไว้ ก็ฮู้สึกว่าเหม็น ก็ฮู้สึกว่าบ่ชอบ แล้วก็เป๋นตุ๊กข์ บางที หันอะหยังบางอย่าง ตี้มันดีมันสวยก็ชอบใจ๋ เก็บไว้คว้าไว้ ญาติโยม แต่เมื่อเฮาเปลี่ยนมาเป๋นผู้ดู หันสิ่งต่างๆ มาแล้วก็แล้วไป ฮู้สึกเฉย บ่ร้อนบ่ตุ๊กข์ แต่คนส่วนใหญ่บ่เป๋นอย่างนั้น คนส่วนใหญ่นี่พยายามยึดเอาไว้ เก็บเอาไว้ ก๋ำเอาไว้ หื้อมันเป๋นของเฮา พยายามหื้อมันอยู่กับตี้ อย่างสมมุติหันเฮือลำใหญ่ผ่านมาก็พยายามคว้าเจื้อกดึงรั้ง บ่หื้อมันไหล ดึงบ่ได้ ซ้ำบ่ปอ ถูกมันลากไปตวย จีวิตของคนตี้บ่ได้ตันพิจารณา บ่ได้ศึกษาธรรมะก็เป๋นทำนองนี้ คือพยายามยึด พยายามยื้อ สิ่งตี้เปลี่ยนแปลงเคลื่อนไหวอยู่ตลอดเวลา หื้อมันอยู่กับตี้ อย่างอายุสังขารเฮาเนี่ย ก๋าลเวลาเนี่ย ญาติโยม มันบ่ได้อยู่กับตี้ มันเปลี่ยนไปเรื่อยๆ ตะวาวันตี้ 2 วันนี้วันตี้ 3 วันพูกวันตี้ 4 แล้วก็เหลือเวลาแถม 20 กว่าวันก็จะหมดละ เดือนพฤษภาคมก็จะผ่านเดือนตี้ 5 ของปี๋ เดือนเมษายน 2566 ผ่านเฮาไปแล้ว ผ่านแล้วผ่านเลย บ่ปิ๊กมาแถมแล้ว เนี่ย ทุกสิ่งอย่างมันเปลี่ยนแปลงเคลื่อนไหว มันบ่ได้อยู่กับตี้ ญาติโยม เฮาหันสิ่งใดตี้เฮาชอบ เฮาก็อยากจะครอบครอง อยากตี้จะยึดไว้ หื้อมันอยู่กับตี้ โดยบ่เข้าใจ๋ความจริงว่าสิ่งเหล่านั้นมันเป๋นกระแสตี้เลื่อนไหลไปตลอดเวลา เหมือนกระแสน้ำ กระแสแห่งกาลเวลาเนี่ย ญาติโยม มันเปลี่ยนไปอยู่ทุกเมื่อทุกอย่างเนี่ย ญาติโยม สิ่งตังหลายทั้งปวงเนี่ย มันอยู่ในรูปของกระแสแห่งกาลเวลานะ แต่เป๋นเพราะความหลงของเฮา เฮาก็เลยกึ๊ดเอาว่า อันนี้มันต้องอยู่กับเฮาตลอดไป ทุกสิ่งทุกอย่าง มันมีก๋านเปลี่ยนแปลง อันนั้นเพราะเฮากึ๊ดเอาคนเดียว แต่ความจริงมันเปลี่ยนแปลง จีวิตของคนเฮาก็อย่างเดียวกั๋น ญาติโยม โลกนะ ตี้มันหมุนอยู่เนี่ยนะ มันบ่ต่างอะหยังกับกระแสน้ำตี้มันเปลี่ยนแปลงไหลเลื่อนอยู่ตลอดเวลา บ่สามารถตี้จะยึดหื้อมันอยู่นิ่งอยู่กับตี้เก่า แต่เป๋นเพราะความตี้เฮาถูกอวิชชา คือความบ่ฮู้นะ ความอยากตี้จะปรุงตั๋วต๋นขึ้นมาหื้อเป๋นเจ้าของ เป๋นเจ้าของอะหยังต่ออะหยัง พยายามยึดสิ่งต่างๆ หื้อมันนิ่ง มันบ่มีวันตี้จะสำเร็จ ญาติโยม แม้แต่สังขารร่างกายของเฮา เฮาพยายามยึดมันไว้ หื้อมันอยู่อย่างนี้ หื้อมันเหมือนเดิม มันเหมือนเดิม ญาติโยม เพราะมันต้องแก่ มันต้องเจ็บ มันต้องป่วย ตี้สุดก็เปลี่ยนแปลง คนตี้เฮาฮัก เฮาจะยึดหื้ออยู่กับเฮาอย่างอยู่ยงคงกระพัน ก็เป๋นไปบ่ได้ เพราะว่าเข้ามาแล้วก็ต้องไป ชีวิตของเขาก็เลื่อนไหลบ่ต่างจากกระแสน้ำ ถ้าเฮาบ่หันความจริงของก๋ายใจ๋ เฮาบ่หันความจริงของสิ่งต่างๆ ตี้ฮ้องว่าสังขาร ตึงรูปธรรมนามธรรมในลักษณะนี้ เฮาก็จะเป๋นตุ๊กข์ เมื่อเฮาต้องปะความจริงตี้เปลี่ยนแปลง บ่ต่างจากก๋านเอาตั๋วต๋นไปขวางกระแสน้ำตี้ไหลเชี่ยว ถ้าเฮาเอาตั๋วไปขวางมัน ก็จะถูกกระแสน้ำตี้แฮงนั้นปั๊ด ปั๊ดเอาไป คนเฮาตุ๊กข์เพราะความยึดมั่นถือมั่นในตั๋วต๋นเนี่ย เฮามักจะสร้างตั๋วต๋นขึ้นมาโดยอวิชชา คือความบ่ฮู้ สร้างตั๋วต๋นมาด้วยความหลง เต๋มไปด้วยความอยาก เต๋มไปด้วยความยึด เมื่อสร้างขึ้นมาก็อยากจะยึดหื้อมันคงตี้ แล้วเฮาก็ปรุงจิตตั๋วเองปฏิเสธความจริง ขัดขวางความจริงของโลก ขัดขวางความจริงของธรรมชาติ นะ ไปยึดเอาว่าอันนี้คือตั๋วเฮา นึกว่ามันจะเป๋นอย่างนี้เที่ยงแท้แน่นอน เมื่อเกิดความเปลี่ยนแปลงเฮาก็เป๋นตุ๊กข์ ตึงวันนี้ญาติโยมคนเฮาเป๋นตุ๊กข์เพราะบ่ฮู้จักวางใจ๋หื้อถูกต้อง เฮาเอาใจ๋ของเฮาไปขวางความจริง ขวางความจริงก็บ่ต่างจากไปขวางกระแสน้ำตี้ไหลเชี่ยว สาเหตุตี้เกิดน้ำท่วมใหญ่ มันก็มีเพราะว่าหยัง เพราะว่าถนนไปขวางกระแสน้ำนะ แล้วก็ขยะไปปิดไปบังนะ เศษขยะต่างๆ ไปขวางตางน้ำ น้ำก็ไหลบ่สะดวกนะ ถ้าบ่ถูกน้ำปั๊ดปาไป บางทีก็น้ำก็เอ่อล้นท่วมทำลายทรัพย์สินของเฮา คนสมัยก่อนเวลาสร้างบ้านเนี่ย เปิ้นจะบ่แป๋งบ้านขวางตางน้ำ เปิ้นจะฮู้ว่า เออ อันนี้มันเป๋นตางน้ำ กระแสน้ำมันเกยไหลมาตางนี้ แม่น้ำได้หนตาง นะ ญาติโยม หรือบ่อั้นเปิ้นก็จะยกปื๊นหื้อสูง ญาติโยม เวลาน้ำมาแล้วมันก็ไป เปิ้นฮ้องว่าน้ำหลาก บ่มีกำว่าน้ำท่วม คนสมัยก่อนนี่บ่ฮู้จักกำว่าน้ำท่วม ฮู้จักแต่กำว่าน้ำหลาก เพราะว่ามาแล้วก็ไป มาเหมือนมันหลาก แต่บ่าเดี่ยวนี้ญาติโยมคนเฮามันแป๋งถนน แป๋งบ้าน ขวางตางน้ำ ต่างคนก็ก่อกำแปง แป๋งกำแปง นะ ญาติโยม น้ำมันก็เลยระบายจ๊า เนี่ย แป๋งบ้าน แป๋งกำแปง แป๋งถนน ถมถนน ถมอันคลอง เนี่ย ศรัทธาญาติโยม เนี่ย ฉันใดก็ฉันนั้น สาเหตุตี้เฮามีความตุ๊กข์ เถิงน้ำบ่ท่วมก็ต๋าม ก็เพราะว่าเฮาเอาใจ๋ไปขวางกระแสความจริง ความจริงตี้มันเปลี่ยนแปลงอยู่ตลอดเวลา ในความจริงตี้บ่มีอะหยังตี้เป๋นตั๋วต๋นเลย แต่เฮาก็พยายามนึกกึ๊ดคาดหวังว่ามันมีตั๋วต๋น เมื่อไปปะไปหันอะหยัง นะ ญาติโยม ตั้งแต่ร่างก๋ายของเฮา จิตใจ๋ของเฮา ทรัพย์สินของเฮา คนฮักของเฮา เฮาก็หันเป๋นตั๋วต๋น ทั้งๆ ตี้ความจริงมันบ่ใจ้ตั๋วต๋น นะ เพราะมันเกิดต๋ามเหตุต๋ามปัจจัย เหตุปัจจัยเหล่านี้มันบ่เตี้ยง มาแล้วก็ไป เหมือนกระแสน้ำ นะ ญาติโยม เหมือนเตียนตี้ก่ำลังส่องสว่าง มันก็เปลี่ยนแปลงอยู่ตลอดเวลา เตียนเมื่อนาทีตี้ผ่านมากับนาทีบ่าเดี่ยวเนี่ย มันเหมือนเล่มเก่า มันบ่ใจ้เตียนเล่มเดียวกั๋น มันเป๋นเตียนเล่มใหม่ เล่มแรกตี้มันอยู่ในกล่อง ตี้มันบ่ถูกใจ๊เตื้อ มันก็เป๋นเตียนตี้สมบูรณ์ เมื่อเฮาเริ่มจุดเตียน มันก็ไหม้ไส้เตียน เตียนก็หมดไปกำน้อยกำน้อย ตี้สุดหมดลึ้ง ญาติโยม ต้านสาธุชน นะ เรื่องนี้ก็โยงไปเถิงก๋านปฏิบัติธรรมในความหมายแรก ปฏิบัติธรรมในความหมายแรกคือปฏิบัติต๋ามทำนองครองธรรม คนตี้ปฏิบัติธรรมในความหมายนี้ ยังเจื้อว่ามีตั๋วต๋นอยู่ ตั๋วต๋นนั้นเป๋นตี้เปิ้งแห่งต๋น ก๋านปฏิบัติธรรมคือก๋านขัดเกลาตั๋วต๋นหื้อละเอียดประณีต ถ้าตั๋วต๋นมันใหญ่ขึ้นไป มันใหญ่ล้ำไป มันก็ทำหื้อปฏิบัติยาก ต้องทำตั๋วหื้อน้อยลง ก๋านทำตั๋วหื้อน้อยลงคือก๋านได้หันประโยชน์ตั๋วเองน้อย หันประโยชน์คนอื่นนัก นี่ ญาติโยม เฮาตังหลายคงจะฮู้จักต้านเว่ยหลาง เว่ยหลางนี่เป๋นปราชญ์ เป๋นปราชญ์ของจีนเซน นิกายเซน ต้านเว่ยหลางนี่เป๋นสังฆราชองค์ตี้หกของนิกายเซนของจีน นะ ต้านเว่ยหลางเป๋นคนตี้บ่มีก๋านศึกษาก็ว่าได้ นะ เป๋นละอ่อนตี้ฮับจ้างโบ๊ะหลัวผ่าฟืน แต่บรรลุธรรมได้โวย โดยตี้บ่เกยปฏิบัติธรรมในรูปแบบอย่างตี้เป๋นเรื่องเป๋นราว แต่ต้านมีสติในก๋านทำงาน เมื่อผ่าฟืนโบ๊ะหลัวก็มีสติอยู่กับก๋านผ่าฟืนโบ๊ะหลัว จ๋นกระทั่งวันนึ่ง ขณะตี้เอาหลัวเอาฟืนไปส่งตี้ตลาด ได้ยินป้อจายคนนึ่งสวดมนต์บทวัชรสูตร บทสวดมนต์ตั๋วนี้มีข้อความต๋อนนึ่งว่า พึงทำจิตบ่หื้อยึดมั่นในทุกสิ่ง บ่ากองได้ยินเต้าอี้เนี่ย ญาติโยม จิตของต้านเว่ยหลางก็สว่าง บรรลุธรรม คล้ายๆ กับสารีบุตรโมคคัลลานะ ต๋อนตี้ต้านยังเป๋นฆราวาสตี้จื้อว่าอุปติสสะกับโกลิตะ บ่ากองได้ฟังต้านอัชชสิอู้เพียงประโยคเดียว ต้านอัชชสิเปิ้นอู้ประโยคเดียวว่า ธรรมใดเกิดแต่เหตุ ศาสดาทรงแสดงเหตุและดับธรรมนั้น เต๊อะญาติโยม อุปติสสะกับโกลิตะเป๋นโสดาบัน ต้านเว่ยหลางต่อมาได้ทำงานในวัด ซึ่งเป๋นสำนักใหญ่ของนิกายเซน เตื้อนึ่งต้านหันพระผู้ใหญ่อันดับสองรองลงมาในวัดนั้นนะ ต้านเขียนว่า กายนี้เหมือนต้นโพธิ์ จิตนี้เหมือนกระจก ต้องหมั่นขัดอยู่เป๋นนิจ เปื้อบ่หื้อฝุ่นจับ ต้านเว่ยหลาง ตี้จริงต้านก็อ่านบ่ออก แต่มีคนอ่านหื้อฟัง ญาติโยม พระผู้ใหญ่เปิ้นเขียนสโลก เขียนบทกำ กำคมอะ เนี่ย กำคมเปิ้นเขียนติดไว้ คนอื่นอ่านหื้อฟัง บ่ากองได้ยินก็ฮู้ว่าบ่ถูก ต้านก็เลยเขียนแถมแผ่นนึ่งมาประกบ ประกบเขียนต่อไปว่า ต้นโพธิ์นั้นหามีไม่ กระจกนั้นเดิมแท้ก็บ่มีอยู่ เมื่อทุกสิ่งว่างเปล่า ฝุ่นจะจับได้อย่างใด ฝุ่นจะจับอะหยัง อันนี้เป๋นสโลก เป๋นกำคมตี้มีความหมายลึกซึ้ง คือต้านอู้ความจริงในขั้นปรมัตถ์ว่า ทุกสิ่งนั้นว่างเปล่าจากตั๋วต๋น นะ สิ่งตี้ฮ้องว่าตั๋วต๋นตี้เจ๊ตี้แต๊นั้นก็บ่มี ผิดกับกำสโลกอันแรก ตี้ผ่อว่ามีตั๋วต๋นอยู่ เมื่อมีตั๋วต๋น สิ่งตี้ต้องทำคือขัดเกลาตั๋วต๋นหื้อประณีต เหมือนกระจกตี้จะต้องขัดเกลา เปื้อบ่หื้อมีฝุ่น แล้วกระจกนั้นจะใส ต้านเว่ยหลางหันว่าตี้จริงแล้ว ถ้าบ่มีตั๋วต๋นตั้งแต่แรก เมื่อเป๋นอย่างนั้นความตุ๊กข์จะมาเกาะอะหยัง อู้แถมอย่างนึ่งคือ เมื่อหันความจริงว่าบ่มีตั๋วกูของกู ก็บ่มีตั๋วตุ๊กข์อะ ญาติโยม ตราบใดยังกึ๊ดว่ามีผู้ตุ๊กข์ ก็ต้องพยายามสร้างบุญสร้างกุศล เปื้อหื้อเกิดความสุขความเจริญ อันนี้เป๋นจุดมุ่งหมายของก๋านปฏิบัติธรรมในความหมายแรก คือทำดีปฏิบัติต๋ามทำนองครองธรรม เปื้อหื้อเกิดความสุข เปื้อเป๋นบุญเป๋นกุศล ชีวิตจะได้เจริญงอกงามในจาตินี้จาติหน้า ในตางโลกตางธรรม แต่ปฏิบัติธรรมในความหมายตี้สอง คือก๋านฝึกฝนจ๋นหันความจริง ว่าบ่มีตั๋วต๋น บ่มีอะหยังตี้ควรยึดมั่นถือมั่น เป๋นเรื่องตี้สูงขึ้นมาแถมหน้อย อันนี้ก็ตรงกับตี้องค์พระสัมมาสัมพุทธเจ้า พระองค์ได้เตสน์เตสนาบอกกล่าวแนะนำไว้ นะ พระพุทธเจ้าทั้งอดีตและปัจจุบันและอนาคตล้วนเคารพพระธรรม นะ ญาติโยม ฉะนั้นญาติโยมต้านสาธุชนทุกท่านตี้เปิดรายก๋านฟังวิทยุนี่นะ นะ ญาติโยม เฮาเกยได้ยินว่า ธรรมะย่อมรักษาผู้ประพฤติธรรม คนทั่วไปเข้าใจ๋ว่าก๋านประพฤติธรรม คือก๋านทำคุณงามความดี สร้างบุญสร้างกุศล เมื่อทำอย่างนั้น ธรรมก็จะคุ้มครอง หื้อประสบความสุขความเจริญ ป๊นจากภยันอันตราย ทำหื้อชีวิตอยู่อย่างมีความสุขยืดยาวปลอดภัยจากโรคภัยไข้เจ็บ อันนี้คือความหมายตี้คนส่วนใหญ่เข้าใจ๋ มันก็บ่ผิดอะหยัง แต่ถ้าเข้าใจ๋แหมขั้นนึ่ง ญาติโยม เข้าใจ๋ว่าก๋านประพฤติปฏิบัติแล้วเนี่ย จะบ่แก่บ่เจ็บบ่ป่วยนี่ ญาติโยม อันนั้นเข้าใจ๋ผิด ญาติโยม ต้านสาธุชนทุกคนทุกท่าน หลายคนหลายท่าน เมื่อปบว่าตั๋วเองเป๋นโรคร้าย เป๋นโรคมะเร็ง ก็ตัดพ้อต่อว่า เยียะหยังเถิงต้องเป๋นเฮา เฮาอุตส่าห์ทำความดีสร้างบุญสร้างกุศล ทำไมเฮาเถิงเป๋นมะเร็ง อันนี้เขาเข้าใจ๋ว่า ถ้าทำความดีประพฤติต๋ามทำนองครองธรรมแล้ว จะบ่เจ็บบ่ป่วย จะบ่มีก๋านพลัดพรากสูญเสีย อย่างนี้เข้าใจ๋บ่ถูก ความดีหรือบุญกุศลน่ะ มีอานิสงส์แน่นอน แต่บ่ใจ้จะว่าจะทำหื้อเฮาหลุดป๊นจากความจริงเหล่านี้หรอกนะ เฮาก็ยังต้องปะความแก่ ความเจ็บ ความพลัดพรากสูญเสียอยู่ แต่ถ้าเฮาบอกว่า โอ้ เฮาทำบุญกุศลมานัก เฮาจะต้องบ่เจ็บไข้ก่า ญาติโยมลองนึกเถิงอย่างพระพุทธเจ้า พระองค์มีบุญกุศลเต้าใด มีบารมีเต้าใด เยียะหยังพระองค์เถิงต้องอาพาธ เพราะนั้นมันต้องเป๋นความจริงอะนะ ความจริงตี้ว่าทุกสิ่งอย่างล้วนมีเกิดแก่เจ็บต๋ายเป๋นธรรมดา อันนั้นคือสัจธรรมความจริง แต่ก่อนตี้จะไปเถิงจุดนั้นน่ะ ก่อนตี้เฮาจะแก่เนี่ย ขณะตี้เฮาหนุ่มอยู่เนี่ย นะ เฮาควรจะปฏิบัติก่า นะ เถิงเวลาถ้าเฮาแก่ไปแล้วเนี่ย ญาติโยม มันทำหยังบ่ได้แล้ว แล้วธรรมะจะฮักษาเฮาได้จาใด ในความหมายตี้ลึกซึ้งคือ เมื่อธรรมะ เมื่อเฮาปฏิบัติจ๋นเข้าเถิงสัจธรรม ปัญญาก็เกิดขึ้น ปัญญาเกิดขึ้น เกิดขึ้นได้จาใด เกิดขึ้นเพราะว่าเฮาหันว่าสิ่งทั้งหลายทั้งปวงบ่เตี้ยง มันเป๋นตุ๊กข์ เป๋นอนัตตา เฮาฮับความจริงตั๋วนี้ได้ นะ เถิงแม้ว่าเฮาจะประสบกับความสูญเสียอย่างใดก็ต๋าม นะ เฮาก็บ่ได้ยึดมั่นนะ ญาติโยม สมัยหลวงปู่ดุลย์เปิ้นยังมีชีวิตอยู่ เกิดไฟไหม้ครั้งใหญ่ตี้จังหวัดสุรินทร์ โยมหลายคนไฟไหม้บ้าน เถิงกับสิ้นเนื้อประดาตั๋ว แล้วก็มีญาติโยมหลายคนมากราบหลวงปู่ดุลย์ แล้วก็อู้ทำนองน้อยใจ๋ ตัดพ้อต่อว่าว่า โอ้ โยมอุตส่าห์ทำบุญทำกุศล ถวายผ้าป่ากฐิน ทำสังฆทาน โยมเข้าวัดมาตั้งแต่ปู่ย่าตายาย ทำไม เป๋นจาใดธรรมะ เป๋นจาใดบุญกุศล บ่จ้วยคุ้มครองหื้อป๊นจากไฟไหม้ นะ หลวงปู่ดุลย์ท่านอธิบายว่า ไฟมันก็ทำต๋ามหน้าตี้ของมัน ธรรมะบ่ได้จ้วยใผในลักษณะอย่างนี้ ความหมายว่า ความอันตรธานหรือว่าความวิบัติ ความเสื่อมสลาย ความพลัดพรากจากกั๋น สิ่งเหล่านี้มีอยู่ประจ๋ำโลกอยู่แล้ว ผู้มีธรรมะ ผู้ปฏิบัติธรรม เมื่อประสบสภาวะอย่างนี้ จะวางใจ๋ไว้ตี้ไหน ถ้าวางใจ๋ได้ก็บ่เป๋นตุ๊กข์ อันเนี้ยได้ปฏิบัติธรรมอย่างแต๊อย่างจริง บ่ใจ้ธรรมะจะจ้วยบ่หื้อแก่ บ่หื้อต๋าย บ่หื้อหิว มันบ่ใจ้อย่างนั้น ภาษิตตี้ว่า ธรรมะย่อมรักษาผู้ประพฤติปฏิบัติธรรม ความหมายตี้แต๊จริงนั้นคือ ทำหื้อเฮาเกิดปัญญาเข้าใจ๋ความจริง ปัญญานั้นจะฮักษาใจ๋บ่หื้อเฮาตุ๊กข์หรอก นะ คุ้มครองใจ๋บ่หื้อเฮาตุ๊กข์ทรมาน หื้อเฮาฮับความจริง ใจ๊ต๋อนนั้นน่ะ จะได้ใจ๊ต๋อนนั้น ใจ๊ต๋อนตี้เฮาประสบเหตุ นะ เถิงแม้จะสูญเสียอย่างใดก็ต๋าม ใจ๋บ่เป๋นตุ๊กข์ แม้แต่ร่างก๋ายเจ็บป่วย ใจ๋บ่ตุ๊กข์ อันนี้คืออานิสงส์ของก๋านปฏิบัติธรรมสูงสุด เมื่อเฮาหันความจริงของชีวิตของโลก เฮาก็บ่ควรตี้จะไปยึดมั่นถือมั่น แล้วก็ยอมฮับความจริง แล้วก็มีความตระหนักดีว่าชีวิตเหมือนกระแสน้ำ ทุกอย่างตี้เกิดมาแล้วต้องผ่านเลยไป บ่สามารถตี้จะยึดมันไว้อยู่กับเฮาได้ตลอดเวลา นะ อันนี้คือความจริงตั๋วเนี้ย ญาติโยมต้านสาธุชน พระองค์ตรัสกับนางกีสาโคตมี ตี้เกยเล่าญาติโยมฟังอะ เธอสูญเสียลูกน้อยอายุ 3 ขวบ ทำใจ๋บ่ได้ เรียกร้องฮ้องหาหื้อคนมาจ้วย หื้อลูกของเธอฟื้นขึ้นมา แต่บ่มีใผจ้วยได้ ใผๆ ก็บอกว่าลูกของเธอต๋ายแล้ว แต่เธอบ่ยอมฮับความจริง เมื่อได้กำแนะนำจากพุทธเจ้า คนตังหลายก็ว่าหื้อไปหาพุทธเจ้า เธอก็ไปหาพุทธเจ้า พระองค์ก็ฮู้ว่าสภาพจิตของนางกีสาโคตมี บ่มีตางจะเข้าใจ๋ความจริง แล้วก็ใจ๋บ่ได้เปิดฮับธรรมะเตื้อ นะ พระองค์ก็เลยบอกหื้อเธอไปเซาะเม็ดผักกาดจากบ้านตี้บ่มีคนต๋าย นางกีสาโคตมีดีใจ๋ ก็ไปหาเมล็ดผักกาดทุกบ้านตี้มีเม็ดผักกาด แต่ละบ้านก็มี แต่ก็มีคนต๋ายตังนั้น บ้านแล้วบ้านเล่า ในตี้สุดยอมฮับความจริงว่าคนอื่นก็พลัดพราก คนอื่นก็สูญเสียเหมือนกั๋น ทุกคนบ่เว้นแม้แต่นาง เนี่ย นางกีสาโคตมีเนี่ย เนี่ย ยอมฮับว่าลูกตั๋วเองเสียชีวิตไปแล้ว เนี่ย ต๋อนเนี้ยพุทธเจ้าหันว่าจิตของเธอพร้อม นะ ญาติโยม พระองค์ก็ตรัส น้ำป่าย่อมพัดพาชีวิตของผู้หลับใหลฉันใด พญามัจจุราชย่อมพัดพาผู้ตี้ยึดติดในลูกในสมบัติ เมื่อพระองค์เตสนาจบ นางกีสาโคตมีบรรลุโสดาบัน ต้านผู้ฟังญาติโยม อันตี้จริง บ่ใจ้พญามัจจุราชหรือความต๋ายเต้าอั้น ตี้เปรียบได้ดังน้ำป่าตี้ไหลเชี่ยว ความแก่ความเจ็บความพลัดพรากสูญเสียก็เหมือนกั๋น มันคือกระแสความจริงของชีวิตตี้เฮาทุกคนหนีบ่ป๊น หน้าตี้ของเฮาก็คือเข้าใจ๋มัน อยู่กับมัน ยอมฮับมัน แล้วเฮาบ่เอาตั๋วของเฮาไปขวางกระแสน้ำ แล้วเฮาบ่ต้องไปสร้างตั๋วต๋นขึ้นมา หื้อมันใหญ่มันโต ไปขวางกระแสแห่งความจริง หื้อเฮาเข้าใจ๋ธรรมชาติของความจริง นะ ญาติโยม อันนี้เป๋นเรื่องตี้ท้าทายสำหรับเฮาตังหลาย นะ เฮาทำอย่างใดเฮาถึงจะปฏิบัติธรรมจ๋นกระทั่งสามารถหันความจริงอย่างนี้ได้ สามารถวางใจ๋หื้อได้สอดคล้องกับความจริง บ่ใจ้ไปขวางมันไว้ อย่างตี้หลวงพ่อชา สุภัทโท หลวงพ่อชาได้ว่า ทุกอย่างเกิดขึ้นกับเฮา มันถูกทั้งนั้น แต่ตี้เฮาตุ๊กข์เพราะเฮาวางใจ๋ผิด วางใจ๋ผิดคือเอาใจ๋ไปขวางกระแสแห่งความจริง คือบ่ยอมฮับความจริงตี้เกิดขึ้น อันเนี้ยคือตี้มาแห่งความตุ๊กข์ ฉะนั้นถ้าบ่อยากจะตุ๊กข์ก็ต้องยอมฮับความจริง แล้วก็ปฏิบัติจ๋นได้หันความจริง นะ ญาติโยมต้านสาธุชนทุกคนทุกท่าน เอาแล้วอาตมาภาพได้บริหารเวลามา ก็หันว่าปอสมควรแก่เวลา ได้บรรยายมาได้ 1 ชั่วโมงพอดี ศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่านเนาะ ขอนำรายก๋านจากลาศรัทธาไปก่อน โชคดีมีชัย ปะกั๋นแถมใหม่โอกาสหน้า รายก๋านอื่นเปิ้นมารอท่านี้นะ ญาติโยมเน่อ ก็จะไปลืมกั๋นวันพรุ่งนี้งานประเพณีสรงน้ำพระบรมสารีริกธาตุตี้วัดพระธาตุดอยน้อย งานวันเดือน 8 เพ็ญนะ วันพูกนี้นะ ขอเจริญปอนเจิญญาติโยมไปร่วม แล้วก็ตี้วัดพระธาตุหริภุญชัย งานประเพณีก็มีเหมือนกั๋น ในวันพรุ่งนี้วันตี้ 4 เป๋นวันเดือน 8 เพ็ญ วันตี้ 12 พฤษภาคมก็ขอเจริญปอนเจิญจวนญาติโยมนะ งานประเพณีทำบุญตานหาครูบาอาจ๋ารย์บรรพบุรุษ งานประจ๋ำปี๋วัดศรีภูมิมา วัดศรีภูมิมาเนี่ย ศรัทธาญาติโยมก็ขอเจริญปอนเน่อ ต้าส้มป่อย ต้าส้มป่อยศรีภูมิมา วัดหลวงพ่อพระครูอุดมศิริทัศน์ วันตี้ 12 พฤษภาคมก็เป๋นวันเดือน 8 แฮม 8 ค่ำเนาะ แล้วก็วันตี้ 19 พฤษภาคม งานทำบุญอายุวัฒนมงคลหลวงปู่พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย งานพระราชทานเพลิงศพ พระครูกิตติอรรถวิทย์ ประสงค์กิตติปัญโญ อายุ 44 พรรษา 24 อดีตเจ้าอาวาสวัดหลวงเมืองปาน เปิ้นจะตานปราสาทในวันตี้ 15 อาราธนาศพ สรีร่างของท่าน ขึ้นนอนปราสาทวันตี้ 15 พฤษภา พระราชทานเพลิงศพ 21 พฤษภา แล้ววันตี้ 20 เมื่อคืน อาตมาก็จะได้ไปเทศน์ไปบรรยายธรรมตี้นั่นเนาะ งานประเพณีวัดพระธาตุม่อนปิ่น วัดศรีโพธาราม วัดตะโปธาราม วัดพระธาตุม่อนปิ่นนะ อำเภอฝางก็วันพูกเหมือนกั๋นเน่อ ก็ขอเจริญปอนเจิญจวนทุกคนทุกท่านนะ ขอนำรายก๋านจากลาศรัทธาไปก่อน โชคดีมีชัย อายุ วัณโณ สุขัง พลัง